หมายถวายเวลาหื้อตุ๊ลุงบริหารเวลา ความจริงนี่ก็เป๋นของตุ๊ลุงอยู่ต๋อนเจ๊าเนาะ แต่ว่าเปิ้นหื้อเผลอเลอไปตัง 5 โมงเถิง 6-7 โมงปู้นน่ะ ต๋อนพูกแหมวันเนี่ยเนาะ จะได้ลากยาวไปเถิง 7 โมง ช่วงต๋อนเจ๊า ก็ถ้าอดถ้าดาฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ตี้จริงตุ๊ลุงก็บ่ใจ้ว่าจะมาเสนอหน้าอย่างอั้นอย่างอี้ก็บ่ใจ้เน่อ จะไปกึ๊ดเป๋นอย่างอื่นเน่อ ตุ๊ลุง เพราะว่าเปิ้นมอบหมายถวายเวลา ตุ๊ลุงก็สนองงานครูบาอาจ๋ารย์นี่เนาะ แล้วก็ตุ๊ลุงก็ตึงบ่ได้ไปไหน อยู่กับวัดกับวา สรรหาอันหยังได้ก็มาเอาเล่าสู่จู้กั๋นฟัง ไปว่าตุ๊ลุงมาสอนเน่อ ก็เอี้ยะเป๋นกั๋นเองเอี้ยะเน่อลุงเน่อ จะไปกึ๊ดว่าตุ๊ลุงเยียะว่าอยากเด่นอยากดัง อันบ่ใจ้นะ ศรัทธาเน่อ เนี่ย อันมาเล่าสู่จู้กั๋นฟังนี่บ่ได้เนาะ เอาละเนาะ ชั่วโมงตี้สองนี่ต๋ามกำขอของปี้น้องตังสันตึงเนี่ย ใหม่สันตึงก็ดี ตังจอมตองก็ดี เปิ้นขอฟังอันนี้ต๋ามกำนี่ว่า ฟังน้ำต๋าบ่สุมน้ำต๋ามดแดง มันเป๋นจาใด อันนี้ก็ขอขอบคุณอาจ๋ารย์ชัยเน่อ อาจ๋ารย์ชัย ทองขัน จากหนองผาขาว ตุ๊ลุงก็ซ้ำเตอก็อ่านซ้ำไปซ้ำมา กุกุมะมะเหมือนกั๋นนะ เพราะว่าอ่านหนังสือจ้า จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น ต้องสะกด สะกดด้วย ตอ อา ตา ตาวอ ตาว ไม้เอก ตา ไม้ตรี เต้า เนี่ยนะ เต้าล้ม เนี่ยนะ ซ้ำเตอมันก็ไปต๋ามผญาปัญญา ภูมิฮู้ภูมิธรรมตุ๊ลุงมันมีหลายเนาะ อ้าว หัวอกมดส้มว่าไปอย่างอี้เน่อ เปิ้นตี้ขอฟังมาก็อดถ้าดาฟังตุ๊ลุงตะวา ณ บัดนี้ นะโมตะ โอ้ ไปมีนะโมไว้มันใด มันเข้าหามในตู้ก่อ เวรกรรมปางไหนได้มาล้ม ได้มาเต้าล้มเกิดเป๋นมดส้มมดแดงว่ะ คนมาตวยเซาะเอาไปต้มแก๋ง ไล่สิไล่แตงบ้านจองของข้า เป๋นดีดูได้ เปิ้นก็อยู่ของเปิ้นน่ะ แต่เฮามาฆ่าเจ้าเอาของนี่ หนีไปตางใดก็บ่ป๊นหน้า เขายังตวยมาสอดไซ้ หอบลูกหลานหนีภัยลีป่าไม้ เขายังจักได้ตวยมา ตวยไปติ๊กๆ อะเขาอะ ของมันตวยไปเนาะ หนีเข้าป่าไม้ป่าใหญ่ดงหนา เขาเซาะสืบมา ค่ำขากลั่นแกล้ง ก่อบ้านแป๋งจอง ห่อต๋องใบแห้ง เขาก็เอาไม้เส้ามาแตงแตกยวะ เขาแตงนี่นะ หลวงแตง แล้วก็อัน เขามีน้ำปู๋เนี่ย เขาจะต๋อยนะ ต๋อยนี่ ปก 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 หลวงเกยเหรอ เกยเหรอ มันต๋อย ปก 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 มันนึงปังลุงผึกผึกอะ เออ ตึงไหนอะ ก่อบ้านแป๋งจอง ห่อต๋องใบแห้ง เขายังเอาไม้เส้ามาแตงแตกยวะ หูย เต่งมาดูบ่หน่อยดู ข้าเจ้า ค่ำขาลาวี บ่มีลดละ ปะไหนไล่ฆ่าไล่เต เนี่ย ไล่เต เตต๋องบ่น่ะ มดส้มเนี่ยมันแจ้มฮ้ายมันดีนะ ขนาดจ๊างมันยังแป้มาแล้วนะ เมื่อก่อนในหุ้นดังจ๊างปู้น ปะโถ คบก่า จ๊างฮ้อง ปะโถ กับป๋าดู อกปอสั่นเจ๊า ลูกเต้าหว่าวเหว มาม้างมาเต เอาลูกหลานข้า โอ้ เป๋นดีดูเด้ เอาลูกหลานข้าอะ หัวอกเต้นต่ำ น้ำต๋าปางหน้า เป๋นกรรมใดจาจาตินี้ บ่ฮู้ปากั๋นไปหลบหลีกลี้ อยู่ในห้อมห้วยแดนใดดี บ่เกยไปลักเข้าของใผหนี บ่ไปกวนคุยมนุษย์สูเจ้า นี่ เปิ้นว่าเฮาแล้ว เซาะว่าหากิ๋นต๋ามดินฮากเหง้า ขี้สัตว์ ขี้แมงถ่ายไว้ หาเอาของกิ๋น หาเอาของกิ๋นเศษดินหน่วยไม้ ปอตี้กาบได้เอาไป บ่ได้ไปลบฮบกิ๋นกับใผ เลี้ยงลูกหลานไปต๋ามไพรห้อมห้วย นะ เป๋นดีดูเด้ ต๋ามไพรห้อมห้วยวะ แป๋งฮังซ่อนต๋า หลืบผาหลิ่งโจ้ย สูยังมาตวยสอดเซาะ ต๋ามันยังบ่ดีมันเลย บุกป่าฝ่าเขา ลำเนาลัดเลาะ เซาะหาจ๋นได้นี่ก่า หนีขึ้นปายไม้ หวังได้ป๊นต๋า เขาเอามวยมาโบ๊ะฟันก้นเซิ่ง เนี่ยมันด้ามันกูนลงมาเนาะ บ่ใจ้ฟันปุ๊ดนะ ด้าคือหมายว่าฟันผางเดียวอะ มันเอนมาแล้วก็เอาอันนี้ เอาไม้กานมา เอาไม้ขอแหย่ เขาแป๋งฮังมันป๋ายไปหน่อยเนาะ หลวง มันแป๋งตี้จี่มันอะ แป๋งไปก็เดี๋ยวก็จี่ก็ปุ๊บ เนี่ย ต่อยอันนี้ โอ้ย เต่งมันหมด ผักหวาน ตี้ไหนอะ เดี๋ยวก่อนเน่อ ตึงหมดปัญญาจะมาเกิดเกิ่ง เมื่อกำมาเติงฮอดแล้ว ลูกน้อยหลานฮัก หกล้นเป๋นแถว ไข่เต้งใส่แววต๋ายแล้วลูกข้า ดู เป๋นดีดูได้ ไห้ไห้หุยหุย น้ำต๋าปางหน้า หอบลูกหลานปาล้นวาย ปากั๋นหนี ปากั๋นป้ายหนี หมอบลี้พุ่มไม้ หวังหลบหลีกใต้ไฟมาร มันไฟดู มันเอาไฟเผาอะ เขาอาฆาตแค้นแน่นเหลือผะหมาน ขอตอบตวยตัน ซ้ายกั๋นจาติหน้า ดู มันจองไว้จาติหน้าปู้นเน่อ ต๋าเฮาปิ้นหมดสุมกำก้า จาตินี้ขอลาไปก่อนเน่อข้า บุญกำทำมาเต้านี้ จาติหน้ามีแถมบ่หลบหลีกลี้ ก้อยขอใจ๊หนี้กำเวร จาตินี้บ่ต๋า จาติหน้าขอเป๋น จ๋ำศีลบำเพ็ญบวชเป๋นตุ๊เจ้า ดู ปาณาติปาตา เวระมณี สิกขาปะทัง สมาธิยามิ ขอหื้อความสุขความเจริญทุกทุกท่าน เจ้าไข นี่ปี้หนาน บ่าวเฒ่า โอ้ อันนี้ก็ว่าหื้อแล้วเน่อ ศรัทธาตี้เปิ้นใค่ฟังซ้ำนะ น้ำต๋าหมดสุม นี่ ขอบคุณตางป้อครูอาจ๋ารย์ชัยตวยเน่อ ทองขันจากหนองผ้าขาว ส่งเข้ามาประกวด แล้วก็ยังมีแถมหลายอยู่ตี้เปิ้นขอฟังมา อันนั้นก็บ่เข้าท่านะ ตุ๊ลุงเนี่ย ปี้น้องตางปู้นโทรมาเนาะ เจ๊กเจงกับเจ๊กโฮงนะนะ เนี่ยก็ว่าไปแล้วเนาะ แล้วก็มีแถมเลิงเนี่ยหลวง นะ แถมเลิงนี่จะเอามาว่า แถมเลิงนี่ก็จะเอามาปิ้นหยังก็เดียวเกิน ก็เดียวเกิน อันนี้เลิงลูกใป๊กับแม่โผเน่อ นี่ อันนี้มันปิ้นจะใดก็เกยว่าอยู่เหมือนกั๋นน่ะ จื้อเรื่องว่า เรื่องถ้วยเก่ากับคนแก่ นี่มันปิ้นจะใด ลองฟังไปนะหลวงเน่อ มันตึงมีพ่องว่าคนเฮาเฒ่าไปแล้วมันงกงกเงิ่นเงิ่น ซ้ำพ่องก็ตี๋นแสนมือแสนนะหลวงนะ มันทำอะหยังก็มันบ่แตนอกแตนใจ๋ของคนเฒ่านี่ก็ไปว่ามันสังหื้อเปิ้นเนาะ ก่อนดูเฮาดู ปิ้นอะน้อยอะ เปิ้นเลี้ยงเปิ้นดูดู แหมหน่อยสูก็ตึงเฒ่าอะเนาะ มันมาว่าเด้อ มีกาลครั้งนึ่งเน่อ มีบ้านหลังนึ่ง มีสามี มีภริยา มีลูกจาย แล้วก็มีอาม่าแก่ๆ คนนึ่งว่ะ นี่ อาม่านี่แปลว่าหยังแท้ แม่โหลงน่ะเนาะ ปิ้นแม่โหลง อาม่านี่ก็เป๋นคนตี้แก่มากแล้ว แล้วก็บ่ใค่แข็งแรงสักเต้าใด มีอาก๋านมือแสน มือสั่นนะ มือสั่นตลอดเวลานะ ทำหื้อถืออะหยังก็ลำบากเน่อ คันกำแก้วน้ำไว้นะ เอาใส่ติ๋มนะนะ แก้วน้ำฟ้าไปหมดน่ะหลวง เหลือน้ำกุ่นแก้วไว้หน่อยเดียวอะ แหม มันแสนเด้อ มือมันแสนนา เนาะ ปิ้นโรคมือแสน โดยเฉพาะเวลาอาม่าเนี่ยนะ เปิ้นกิ๋นข้าวป๋าอาหารโลมกับโต๊ะ ตึงลูกแต่ลูก ลูกใป๊เตื้อหลานตวย อาม่าก็จะถือชามข้าว ปิ้นตี้ลำบากแต๊เนาะ ก็พยายามบ่หื้อมันแสน แต่มันโรคนี่มันโรคมือแสนนะ ทำกับข้าวเนี่ย ทำหื้อมันหกตกบุนโต๊ะเลราดไปตลอดเวลา แต่เยียะจะใดนะ ทีนี้ลูกสะใภ้ของอาม่านี่ก็ปิ้นตี้รำคาญเนี่ยเน่อ กับเรื่องนี้นะ รำคาญมากแต๊ๆ มากจริงๆ จึงปึกษากับสามีเนาะ เวลานี้นะสู อาม่านี่นะ กิ๋นข้าวนี่นะ ตกเรี่ยราดบนโต๊ะเกลื่อนกลาดไปหมดอะ ข้าทนบ่ไหวเนี่ย ข้ากิ๋นข้าวตึงบ่ลำอะ นี่นะ เออ หันแล้วมันตึงใค่ฮาก ใค ข้าตึงกิ๋นข้าวบ่ลำอะ สามีก็บ่ฮู้จักเยียะจะหื้อเนาะ เปิ้นเป๋นโรคอย่างอี้นะ ก็จะทำอย่างใดก็บ่สามารถตี้จะหื้ออาม่าเนี่ย บ่หื้อมือแสนได้ ก็ลูกเปิ้นมาเป๋นอย่างอั้นเนาะ แถมบ่กี่วันเอาละ ลูกใป๊ก็มาเดอแถมเนาะ มายืนคำขาดกับสามีกับผัวตั๋วเก่า ถ้าสูบ่แก้ไขนะ ข้าตึงบ่อยู่ละ เอ๊ะกะ ขอแก้ไขเน่อ ทำบ่อย่าง เอ๊ะ กิ๋นข้าวบ่ลำเนี่ย ข้าผอมบ่ ดูข้าลดความอ้วนไปในตั๋ว ไอ้เนี่ย นางก็ทนบ่ได้แล้วนะ หลังจากนั้นก็มาโต้เถียงกับสามีนะ เกี่ยวกับเรื่องเนี่ย สักพักนึ่ง สามีก็ยอม เออ มันยอมภรรยามาดู สามีกับผัวอันเดียวกั๋นนะเนาะ แล้วก็โดยเมื่อเถิงเวลาทานข้าวนะ กิ๋นข้าวนะ เขาก็จะจัดหื้อแม่เนี่ยไปนั่งแยกโต๊ะ ไปนั่งแยกโต๊ะต่างหาก เพียงคนเดียว กิ๋นเอาถ้วยเตียนถูกๆ บิ่นๆ นั่นน่ะ ถ้วยเก่าๆ นะ ถ้วยเก่า เป๋นถ้วยดูกนะ แล้วก็มันบ่างมันบิ่นพ่อง เพราะว่าอาม่านี่ก็ทำถ้วยแตกเป๋นประจ๋ำ แล้วก็เมื่อแลง เมื่อเถิงเวลาทานข้าว อาม่าก็มาเศร้าอกเศร้าใจ๋แต๊เน่อ อี่แม่ก็เดี๋ยวมาตุ๊กอกตุ๊กใจ๋ ซ้ำอกซ้ำใจ๋มาก เพราะว่าอี่แม่เนี่ยเป๋นคนตี้บ่มีปัญญาตี้จะแก้ไขหยังได้ มือมันแสนนี่เนาะ โรคมันเป๋นอย่างอี้นะ นางก็มานึกกึ๊ดเถิงในอดีตเนาะ เมื่อนางเลี้ยงลูก เลี้ยงลูกจาย ลูกบ่าวของเปิ้นนะ ยามเมื่อตั๋วน้อยๆ แดง ตั๋วน้อยตั๋วแดงอยู่ ก็มีความฮัก มีความฮักเสมอมาเนาะ ใค่อยากอันใดก็ได้อันนั้น ฮ้อนได้อาบ อยากได้กิ๋น แล้วก็ฮัก ผ่อคอยดูแลลูกเป๋นอย่างดี นางก็บ่เกยบ่น บ่เกยด่า บ่เกยเหนื่อย บ่เกยหน่าย บ่เกยอันมีความเหนื่อยหน่ายยากหยัง แล้วก็เวลานี้ลูกจาย เวลาว่าลูกจายของเปิ้นเจ็บไข้ได้พยาธิ ก็ผ่อคอยดูแลเป๋นอย่างดี เวลาลูกจายมีปัญหาก้าอี้นะ ก็ไปจ้วยแก้ไขทุกๆ ครั้งนะ เคลียร์หื้อเรียบร้อยหมดนะ เนี่ย พระเจ้าคินเฮานะ ศรัทธาญาติโยม เวลาเจ็บเป๋นยินอุ่นหยังต่างๆ เนี่ย ไปผ่อไปคอยเปิ้น ก็แล้วว่าเวลาเฮาเป๋นละอ่อนเป๋นอะน้อยเนาะ เฮาเจ็บเป๋นยินอุ่น เปิ้นตึงเป๋นหลับเป๋นนอนน่ะเน่อ เอาไปเซาะหายุกหายานี่ เมื่อก่อนนี่มันจะมียาหยังนัก ตุ๊ลุงเจ็บต๊องกำหยังกั๋นน่ะ เปิ้นฝุ่นยาหลิ่มอะ ยานั่นนี่มันเป๋นหลิ่มนะ แล้วฝุ่นกับหินนี่กั๋น แล้วก็น้ำดำติ๊กแล้ว เอ้ย ตุ๊ลุงนี่มันใค่กิ๋นซะหน่อยละ เปิ้นฝุ่น อ่ะ กิ๋น กิ๋นน่ะ ยาตกต๊องๆ อ่ะ เป๋นยาหมดแหละ กิ๋นแล้วก็หายแต๊เฮ้ย เปิ้นใจ๋ใส่ดูแลนะ แต่ต๋อนนี้นี่อาม่าหรือว่าแม่เปิ้นก็ฮู้สึกว่าถูกทอดทิ้งเหียแล้ว อาม่าหรือว่าแม่ก็ได้แต่เสียใจ๋เนาะ คือยามเมื่อฮอดเฮาเลี้ยงไป คือยามเมื่อเฮาเลี้ยงมันไปเนี่ย โอ้ เวลาจะกิ๋นหยังก็หื้อได้กิ๋นหมด ผมฟังตุ๊ลุงว่าเจ้าหยังก็ มนุษย์เรา เออ เอิมใจ๋แหละ งานวันเกิดยิ่งใหญ่ใครคนนั้น เออ ก็อันนี้มันเป๋นวันเกิดนี่เนาะ แล้วก็หลายวันผ่านมา อาม่าก็มีความเศร้าใจ๋อยู่นะ จิตใจ๋มันตึงอยู่กับเนื้อกับตั๋ว มันจิตใจ๋ห่อเหี่ยว มันร่าเริงแจ่มใสนะ อยู่คนเดียวเดี่ยวโดด เป๋นโรคซึมเศร้าไปแล้ว หารอยยิ้มจากใบหน้าอันเหี่ยวย่นของอาม่าบ่ได้แล้วนะ หาจากรอยยิ้มอาม่าบ่ได้แล้ว ทีนี้หลานน้อยของเปิ้นน่ะ หลานจายเปิ้นน่ะ หลานจายตั๋วน้อยๆ ของเปิ้น ของอาม่านี่นะ ก็ซึ่งเฝ้าดูอยู่ทุกอย่างตลอดมา ก็เข้าใจ๋นะ ก็มาปลอบใจ๋ แม่หลวงเอ๋ย แม่หลวงไปกึ๊ดหยังนักเน่อ นี่นะ เขาก็บอกว่า แม่หลวง ย่าน่ะ คุณย่านี่นะ จะไปเสียใจ๋มากไปเน่อ ตี้ป้อแม่ของเขาทำแบบนี้นะ แต่หลานจายน่ะ หลานของอี่แม่หลวงนี่นะ มีวิธีเน่อ มีวิธีตี้จะหื้อแม่หลวงหรือย่าเนี่ย กลับมากิ๋นข้าวร่วมโต๊ะกั๋นได้แหมครั้งนึ่งนี่นะ หลานเปิ้นหื้อสัญญานะ มันจะเป๋นจาใด เอาอย่างอี้แม่หลวงนะ แม่หลวงเปิ้นก็ว่ากึ๊ดในใจ๋ว่า เอ๊ะ ความหวัง เริ่มเกิดขึ้นในหัวใจ๋ของหญิงชรา จึงถามหลานจายไปว่า ทำอย่างใดล่ะหลานเอ้ย จะทำอย่างใดน่ะ หลานก็ตอบว่า ยิน ว่านี่นะ ยินก็คือแมลงว่าเนี่ย คาบแมลงเข้าเผาเนี่ย คาบเข้ายินเนี่ยนะ คุณย่าหรือว่าแม่หลวงแก่งเอาถ้วยชามนั้นตกเลยเนี่ย ตกเถิงพื้นเลย แตกบะเลย เออ แตกเลย เหมือนกับบ่ตั้งใจ๋หื้อมันตกอะเนาะ อี้นะ อาม่าหรือว่าแม่หลวงเปิ้นก็ว่า ได้ฟังแล้วก็ เออ ก็แปลกใจ๋ แต่เด็กน้อยหลานน่ะก็ยืนยันว่า คุณย่าบ่ต้องหยังสักอย่าง คือทำหื้อถ้วยแตกแล้วก็ปอใจ๋ละ เหลือจากนั้นก็เป๋นหน้าตี้ของหลานเอง นี่ หลานจะจัดก๋านเนี่ย ตกคาบแลงคาบเข้ามา แลงก่ำลังกิ๋นข้าวกั๋น มัม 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 กิ๋นข้าวกั๋น แล้วก็เมื่อว่าได้เวลาอาหารยินแล้วเนาะ หญิงชราก็ตัดสินใจ๋ลง ลองทำต๋ามบ่าหลานมันว่าลอ นี่ ก็ว่าแล้วก็หลานก็มีแผนจะใดมันฮู้มันเนาะ นะ หญิงชราก็เลยยกเอาถ้วยเก่า ถ้วยเก่าเนี่ยนะ ตี้เต๋มไปด้วยรอยบิ่นรอยบ้าง ขึ้นแล้วก็แก่งป่อยลงจากพื้นโต๊ะ ช่าง โอ้โห อันนี้มันถอดดาบก้า ช่าง ควั่งเลยเนาะ แตกเหมือนกับหลุดมือนะ โอ้โห กำนั้นนี่ถ้วยข้าวเก่าแตกกระจัดกระจายยับเยินนะ ทีนี้ก็ปุดโต้ ลูกสะใภ้ ลูกใป๊ตั๋วดีก็ปุดโต้ลุกขึ้นมากะ ลุกขึ้นมาก็หมายจะจี้หน้าด่า ด่าอาม่านะ ด่าแม่โผกะ ตี้ทำหื้อถ้วยแตกไป แล้วก็เตรียมตี้จะด่าอาม่าแล้ว แต่ลูกจายของตั๋วน้อยๆ น่ะนะ ลูกจายตั๋วน้อยๆ ของนางเนี่ย ชิงอู้ขึ้นไปก่อนว่า โอ้ แม่หลวงอะ เออ แม่หลวงอะ ทำไมแม่หลวงเสียชามใบนี้แตกไปล่ะ ชามใบเนี่ย ไปเสียแตกไปแล้วนะครับ นะ ก็ผมก็กะว่าจะเอามาใส่หื้อแม่เมื่อต๋อนแก่ปู้นน่ะ มันหลิ้นเข้านี่โล เฮาก็หมายไว้ในถ้วยนี่เหมาะกับอี่แม่แต๊ๆ อ่ะ แถมหน่อยนะ กับอี่แม่เฒ่าแก่มาเนี่ย เฮาก็จะเอาถ้วยใบเนี่ย เอาหื้อแม่ตักกิ๋นแหมดี แหมตีนึ่งต่างหาก ไอ้กะ โปดโธ่ แม่มันได้ฟังแล้ว คุ้นคิงปูเยิกปูเยิกอะ เอ๊ะ จะใดนี่ ชามเก่าใบนี้ แต่เยียะจะใด ลูกสะใภ้เมื่อได้ยินเสียงลูกจายอู้เช่นนั้นก็หน้าซีดเลยว่ะ แล้วก็แตนตี้จะด่าอาม่า ด่าบ่ออกสักกำ นี่ ด่าบ่ออกสักกำ ด่าบ่ได้อีกต่อไป ทันใดนั้น นางฮู้ทันทีเนาะ ว่า เออ เฮานี่ปิ้นวิดีโอหื้อลูกดู นี่ปิ้นตั๋วอย่างหื้อลูกดูนี่ แถมหน่อยมันก็จะเยียะเฮา อย่างเฮาเยียะหื้อแม่โผเอี้ยกะเนี่ยเนาะ นางก็เลยฮู้โตฮู้คิง ฮู้โตโทพร้อม หื้อลูกจายของนางนี่นะ หื้อลูกจายของนางเนี่ยนะ เมื่อปฏิบัติปิ้นตั๋วอย่าง นางก็ฮู้สึกอับอาย เหอ อ่านข้ามไปกำใจ๋ หลังจากนั้นเนี่ย นางฮู้สึกโตแล้ว หน้าซีดแล้วดู ด่าบ่ออกแล้ว นางฮู้ได้ทันทีว่า นางนี่จะต้องปิ้นตั๋วอย่างหื้อลูกจาย แล้วก็นางจะต้องปฏิบัติเมื่อแก่โตลง ฮู้สึกละอายว่ะ แม่มันนะ นางคนนั้นน่ะ ก็ฮู้สึกละอาย แล้วก็สำนึกในก๋านกระทำของตั๋วเอง ก๋านกระทำของตั๋วเอง ตั้งแต่นั้นมา ก็เลยหื้อแม่น่ะมากิ๋นข้าวร่วมวงกั๋นได้ นี่ เออ ปิ้นอย่างอี้ดูแต๊ อันนี้ก็ปิ้นนิทานก้อมเล็กๆ น้อยๆ เนาะ ศรัทธาเนาะ อยู่ตวยกั๋นก็อั้นเนาะ ศรัทธา เฮาก็จะไปถือเปิ้นล้ำไปนะ คนเฒ่าเนาะ ซำเตื้อนี่ก็ข้าวตกเลราดพ่องเป๋นธรรมดา ตุ๊ลุงก็ไปฉันเตื้อละวัดไหนบ่ฮู้นะ ลืมไปแล้ว กิ๋นข้าวตวยตุ๊ปอก็เฒ่านะแก กิ๋นข้าวบ่ลำไว้หว่างนี้ไอ้ตุ๊ ไอ้นี่ เฮาก็ละกิ๋นหม่ำหม่ำหม่ำจะดีเนี่ย แล้วเปิ้นยั้งกะ เปิ้นอิ่มแล้วเนาะ งะเอาเบิ่งมา เบิ่งเอาอันเขี้ยวป๋อมน่ะ มาซวยต่อหน้าลุงกะโถนะ แบบ โอ้ ตุ๊ปอก็ไปฟ้าว ไปฟ้าวออกมายังเตื้อนะ หว่างนี้กิ๋นข้าวบ่ลำไอ้ตุ๊ นี่ เพราะว่าแป๊ดข้างนิดหน่อยก็ยังแควนนี่ เพราะว่างะเบิ่งเอามาซวยต่อหน้าน่ะ อันนี้ก็เอาใจ๋เปิ้นมาใจ๋ใส่โตเนาะ ศรัทธา เวลาเฮาเฒ่าแก่แหล่หลายมา เฒ่าแก่มาก็มันจะเป๋นอย่างอี้อะนะ สัญญาไม่แน่นอน จะลืมจะหลงไปพ่อง ยามเมื่ออันว่าตางอันป้อจายก็ฟังตางแม่พ่องเน่อ จะไปหนักไปตางเมลำไปเนาะ เขามันมากำลุนเฮาอยู่ตวยแม่ตั้งแต่น้อย จะไปหันแก่ลูกแก่เมลำไป พระเจ้าคินเนาะยะ เนาะ กั๋นมีเปิ้นเฮาไปได้เกิดมา ผ่อก้อยดูแลแม่ดีๆ เนาะ น้ำใสใจ๋ซื่อ ป้อนข้าวป้อนน้ำหื้อเปิ้น อู้ดี อู้ดีกับเปิ้นหั้น เพราะว่าเปิ้นเนี่ยเฒ่าแก่มาแล้ว เฒ่าแก่มาแล้ว เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ฮัลโหล เจ้า ฮะ เจ้า ก่อนเลย อันนี้หยังตังใด ใผ แม่หลวงยอง อ๋อ แม่หลวงยอง แม่หลวงเข้าก่อน วันนี้ก้มเต้นเปิ้น อันเจ็ดยอดเนาะ ตุ๊ลุง แม่หลวงยองเจ็ดยอด ตุ๊ลุงถ้าโกว่าอันอู้อี้โกเปิ้นว่าหื้อเนาะ เอาเป๋นกู แม่หลวงอยู่เฮือนโตเดียวน่ะเนี่ย อ๋อ ก็โกว่า โอ้ ตี้ไหน อันใดก็มีกะตุ๊โตเนี่ย ตุ๊โตยองเนี่ย เอ้ยกะ เฮาก็เกรงใจ๋เปิ้น โกเปิ้นว่าเอ้ยกะ โอ้ มันหากเกรงใจ๋ ตุ๊ลุงมาตึงเมินกั๋นเนาะ แต่เฮาฮู้นั้นหน่อย ฮู้ตี้นี้หน่อย ก็เอามาปลูกกั๋นอย่างนี้หาอย่าง เป๋นกูเป๋นกีมกั๋นไปเนาะ ใผก็บ่นึกไปว่าจะเป๋นอย่างนั้น หลานเปิ้นก็ฮู้เอี้ย นั่นน่ะ เนาะ โอ้ สบายดีเนาะ ต๋ามอัตภาพแม่ ขอบคุณหลายๆ เน่อ อยู่ดีมีสุขเน่อ ว่าบุญฮักษาก้ำจูเน่อ เอาวิทยุเป๋นกูเน่อแม่เน่อ สาธุ สาธุ จะโหลดปืดสายเลยเนาะลุงเนาะ จะโหลดปืดสาย หลวงยองเปิ้นมาสายแรกละนะ แม่หลวงยองจากเจ็ดยอด มาเป๋นสายแรกละ ตุ๊ลุงก็บ่จ่างจะอู้หยังเตอแล้วก็ บึดก็จะทำรายงาน ทำรายงานว่าพวกเราอย่างนักศึกษาหัน อาจจะอ่านเลียบธรรมเนี่ยกะเนาะ พวกนี้ก็จะเอารายการอื่นมาว่าได้หลายอย่างอยู่เนาะ จะได้เกม พวกก็ยาวเหมือนกั๋น เจริญปอน ไหว้สาครับ โอ้ อันนี้น้องเบลอะ ครับ น้องเบลมาแล้ว มารอบสองได้ อ๋อ รอบแรกอะ รอบสองผมบ่ได้โทรเนี่ยเนาะ อ๋อ ครับ จะได้หื้อกำลังใจ๋ครับ ตุ๊ลุงครับผม โอ้ ขอบคุณน้องเบลเน่อ ครับ สาธุ ครับ ไหว้สาครับ สาธุ เจ้าได้ 10 สาย เจ้านะ อ้าว เจริญปอน มาสูงค่ะตุ๊ลุง โอ้ แม่คำ ปี้น้องไต มาสูงค่ะ ยินดียินจมเน่อ แม่คำ จ้ะ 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 ไปแอ่วมาฟังตุ๊ลุงเดียว เจ้าไปไหน ไปแอ่วหาคนเฒ่าเปิ้นสบายอะเนาะ อ๋อ ไปเป๋นหยังก็ไปหาเปิ้นพอก่ะ ค่ะ ไปหามาถึงบ้าน โทรหาตุ๊ลุงเปิดสาย ตุ๊ลุงก็ตึงงานมาติ๊กๆ ดุ่มว่าพุกก็มา เจ้า ฟังกั๋นไป เป๋นกำลังใจ๋ตุ๊ลุงเจ้า โอ้ ขอบคุณเน่อ เปิ้นจะมีงานได้ ขอบคุณ เจ้า เจ้า จะมีงานแล้วไปนอนป่ะเจ้า ดีแล้ว ดีแล้ว ไปจ้วยหลวงพ่อเน่อ ไปนอน นอนแป๋ง ขนข้าวทิพย์น่ะเจ้า น่ะ ขนข้าวทิพย์แถมโธ่ งานบุญใหญ่ สืบโหราจาตา พ่อจะเอาแบบ หลวงพ่อจะเอาแบบไตว่ะ ดีก่ะ ดีก่ะ ต้องเอาแบบปี้น้องไต ดีแล้ว โอ้โธ่ พิธีก๋านเปิ้นศักดิ์สิทธิ์ดีนะ ปี้น้องไตนี่ โม หลวงพ่อจะเอาแบบไตอี้เหรอ โอ้ย เสียดายอยู่ไก๋นี่ จะไปนอนแฮมแกมมื้อจ้วยสนองงานหลวงพ่อปู้นน่ะ อันนี้ก็เลยได้ประกาศ ตุ๊ลุงได้มาเนาะ ผมได้ไปแต่ละปู้นน่ะก่ะ ปล่อยธรรมสัญจรแฮมปี๋มันก็ไปอะนะ เจ้า จะไปผ่อนมหาบุญช่วยมันได้ มหาบุญช่วยนี่ เปิ้นจะมาหรอเนาะ เจ้า ตี้พระเจ้าไทยอะ เจ้า วัดบางยี่ขัน สาธุเน่อ หลวงพ่อก็เจิญพระอาจ๋ารย์นั้นอาจกั๋นดู ปุโตโธ่ อันนี้ก็โฆษกเสียงทองเหมือนกั๋นเน่อ อาจ๋ารย์เสียงทองจากสารภี เจริญปอน ไหว้สาเจ้า แม่อยู่ป่างิ้วอะ ใจ้ก่ะ บ่ใจ้เจ้า อยู่ แม่ บ้านคายเจ้า แม่นาวางเจ้า ปี้น้องบ้านคาย แม่หยังก่อ แม่มะลิวัลย์ พิเคราะห์งานเจ้า แต่ก่ะ แต่ก่ะ แม่มะลิวัลย์ พิเคราะห์งานอะเนาะ เจ้า อยู่ตังเทือกอะ แม่นาวางก็ฮักปอนเจ้า แม่ฟังเจ้าแล้วกะ อันนี้แม่อายกะเนาะ เปิ้นแม่อายเนาะ เจ้า แม่อายเจ้า ตะกี้ยังลุงว่า อันสายตางฝางบ่ได้ยิน ได้ยินแล้วเจ้า ได้ยิน อ๋อ แต่ก็ได้ เออ แต่ได้ยินแล้วเนาะ เจ้า ได้ยินทีเจ้า ก็แม่พลอยเฮาว่าอันเปิ้นไฟฟ้าดับตึงเมืองแล้ว ตุ๊ลุงเอ้ยเนี่ย ตุ๊ลุงก็เช็คระบบก็คือมันบ่ได้ยิน อ๋อ ดีแล้วเนาะ โอ้ แต่ก็ โอ้โธ่ นาบุญเหล่าขวัญไปก่อนน่ะ เออ แต่ก็เนาะ ปี้น้องใต้ก็โทรมาแล้วเจ้านะ แม่คำก็โทรมา ก็ปี้น้องฝางน่ะนี่ เออ เจ้า ปี้น้องฝางก็โทรมาแถมเนาะ เจ้า แม่มาริวัน เจ้า พิเคราะห์งาน ใช่เจ้า เจ้า บ้านค่ายนอกเนาะ ค่ายนอกเนาะ ค่ายนอกเจ้า เออ ค่ายนอก โอ้ ปี้น้องตุ๊ลุงก็มีแล้ว ค่ายนอกอะ ยินดีเน่อ แม่เน่อ เจ้า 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 ตุ๊ลุงก็โทรมาแถม บ่ต้องเกรงใจ๋ เจริญปอน เจ้า นมัสการเจ้า ตุ๊ลุง โอ้ โยมพิสมัยเนาะ เออ อันนี้น้องโทรมาขอบคุณแฟนรายการคลื่น 104 แล้วก็ตังลำปางนะเจ้า แล้วก็แหมหลายๆ ตี้เนาะ ตี้หื้อกำลังใจ๋ แล้วก็ตังสันก๋ำแปง ตังดอยสะเก็ดตวย พระอาจารย์นิพนธ์ และปี้พร ละปูนกระเซ้านะเจ้า เจ้าเปิ้นก็โทรมาแล้ว ใจ๋น้องมาตลอด น้องมาสบายจริงๆ ตุ๊ลุง ต่าง เออ ก็เลยโทรไปอยู่กับเณร สามเณรลักษณ์ ปัญโญนันท์ตะกี้ แต่เปิ้นก็ว่า โอ้ มันน่าเลยตี้จะเต้านะ ว่าใจ๊ไม้เท้าบ่ถูกเนี่ยนะ เออ เจ้า พวกก็จะมาเข้ารายการเหมือนแลงเนาะ เข้าตี้วัดปากตางเจริญมากะ อาจารย์เอาหลัก นะ กี่โมง วันศุกร์ เจ้า ก็เวลานี้กะ หังตุ๊ลุงนี่กะ บ่าย 3 ถึง 5 โมง โทรมาหาเปิ้นเด้อ โปลาบ่าวน้อย เจ้า เจ้า เปิ้นเล่นละครเก่งนะ เจ้า อ้าว ขอบคุณโยมพิสมัยเน่อ ดอนตันแม่ริม ขอบคุณ เจ้า มีรักแฟนธรรมเปิ้นไปละ เจ้า แฟนรายการเปิ้น สาธุ โธ่ ดอนตัน ดอนตัน โอ้โธ่ ตันนั้นเนี่ยเปิ้นปลูกดอกกันเน่อ เป๋นคนมั่งมีสีสุข คนร่ำคนรวย หลักฐานมั่นคง เป๋นปึกแผ่น เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่พลอย แม่พลอย สถานีใจ๊ได้เมื่อบ่าย 3 โมงอะเจ้า โอ้ ด้วยความเมตตาหลวงพ่อนะกะ เจ้า แม่พลอย โทรไปหาท่านพระครู ท่านพระครูบอกว่ากำเดียวก็ปิดละ เออ อ๋อ พอตุ๊ลุงลองมาก็ใจ๊ได้แล้วเจ้า โอ้ ดีกะ ดีกะ ชัดเจนดีเจ้า เจ้าก็ฟังหลานตุ๊ลุงมาแล้วจ้ะ เออ เออ เปิด พวกแลงนี่ก็ฟังแถม ฟังพระอาจารย์เน้นหลักแถม พุกนา แลงนี่นะ บ่าย 3 ถึง 5 โมง ขอบคุณแม่พลอยหลายๆ เน่อ เจ้า แม่พลอยนี่เป๋นคนรายงานตางฝางเน่อ เป๋นนักข่าวตางฝางนะ แม่พลอยเนี่ย ตางในเมืองก็น้องเบล เจริญปอน เจริญปอน เออ เดี๋ยวๆ 0899556506 ปี้น้องหนองแหย่งก็ดี ปี้น้องหนองแฝกก็ดี เจ้าว่าผิดไป เออ ปี้น้องอันสันนาเม็งก็ดี โทรเข้ามาเนาะ ดอยสะเก็ด แม่อาย เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหนแม่ อยู่ตีนดอยค่ะ อ๋อ ปี้น้องตีนดอย ตีนดอยน้อยเนี่ย ศรัทธาเฮา แม่หน่อ แม่หน่อ เจ้า แม่หน่อ โยมแม่ของตุ๊ปี้หนึ่ง แม่หน่อ อี้กา พ่อมา เป๋นละอ่อนได้ ได้สีมดแดงหน่อ ตวยปุ๊กๆ เนี่ย เออ นี่บ่จ้างเลยเด้อ ปาลูกหลานหนีอะ หนีปายไปไหนก็ปุ๊ก ตวย ตวยนกปุ๊กๆ เนี่ย จ้าง เอามันเหมือนจริงเหมือนจังกันหน่อยกะ จ้างแค่กิ๋น เออ ยัง เจ้า จะไปเอา จะไปลาคนเฒ่าเด้อ ไปลาป้อลาแม่ บัดนี้ เออ แต่กะ แต่กะ เป๋นละเน้อ นี่ยังก็กิ๋นได้เปิ้นนั่นน่ะเจ้า แม่นน่ะ แม่นน่ะ ถูกแล้ว เจ้า ขอบคุณเน้อ ไหว้สาเจ้า สาธุ แม่หน่อ ให้กำลังใจเจ้า เปิ้นฟังตลอดนะ แม่หน่อ แล้วก็แม่ครูฟองจันทร์ เขียวหน่อเมือง นะ เปิ้นก็ฟังตลอด ปี้น้องดอยน้อยฟังกั๋นจะหลาย แต่เปิ้นโทรมาได้ เอาแม่หน่อเป๋นตั๋วแทนก่อนแล้วกั๋น เจริญปอน ฮัลโหล ติดแล้ว ตุ๊ลุง เฮ้ย แม่ฟังอยู่ ได้ยินกี้อู้กั๋นว่า เดี๋ยวแมลงนี่จะไปกาดไปซื้อมดส้มมาแก๋ง ได้ยินตุ๊ลุงอู้ เอ็นดูมดส้มบ่แก๋งนะเดี๋ยวเนี้ย เออ เจ้าขึ้นแต่มาป่วยเนี่ย เจ้าน่ะ เปิ้นมาตางกู้เขานะ เหมาะเอ้ย ฮะ เออ เออ ว่าได้ยินตุ๊ลุงอู้ว่าไปอยู่ตี้ไหน ก็ไปโดยชัวร์เขาก็เอ็นดูมดส้มแล้วเดี๋ยวนี้ หอบลูกหลานหนีอะ ได้เอามาเป๋นตี้กัดอกเหมือนกั๋นนะ ได้ เปิ้นนี่จ้างแต่ง อาจ๋ารย์ชัยอะ แม่ก่ะ เออ สันทรายหนองจ๊อมเน่อ แม่บุญยงเจ้า โอ้ แม่บุญยงอี้ก่ะ โทรมาพ่องก่ะ นี่ก่อนได้ก็โทรหลังไมค์นี่ มันโทรปกตินะ ถ้าสายรอบก็เลยเนี่ย เออ สันทรายหนองจ๊อมอะ แต่ฟังม่วนดี เอาใส่หัวแล้วก็มดส้มเลยเมื่อกี้ นี่ก่ะ อู้กับน้องสาวว่าจะไปซื้อมดส้มมาแก๋ง เออ เออ ลดลงนะ อู้ เออ มาแก๋งเลย เอ้ย เอ็นดูมัน โอ้ จะหันไล่แล้วแม่ก่าเนี่ย มันเอามาเดือดหูตุ๊ลุงให้ไงอะ มันเป๋นตุ๊เจ้าตั๋วนี้ดู เออ นะ มัน อู้กั๋นไม่หัวนะจ๊ะ ขัดเงินขัดทอง ขัดโชคขัดลาภ ฟังอยู่เน่อ ตุ๊ลุง ขอบคุณแม่บุญยงเน่อ ผู้กับลูกเจ้า เจ้า ฟังเพลง เจ้า ม่วนๆ เนาะ เจ้า เออ สันทรายหนองจ๊อม เจ้า สาธุ แม่บุญยงนี่เปิ้นลูกเจ้า เดี๋ยวเปิ้นโทรมานะ โอ้ย แม่กึ๊ดฮอดยามเมื่ออายุ 30 เพลงหมู่นี้นะไอ้หนู เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฮ่าน มาแล้ว หอหนึ่งมาสูนมาไง แก๋งใส่ผักหวาน ใส่เส้นหล่อน หนังล้ำอ่ะนี่นะ ก็น่ากะตุ๊ลุงเขาว่า มันก็หื้อล้ำมานี่ ของกิ๋นล้ำกว่าเจ้าไอ้นี่ ลูกหลานหนีซบๆ ได้ไปดินดูล่ะ เออ น่ากะ โอ้ กัดอกเน่อ แม่บุญยงคือน่ะเลิกล่มเลยน่ะ เมาไอ้นี่ มันตึงเมาแล้ว มาสูนน่ะ เอาแก๋งหอยไป หัวมันใส่ ซ้ำไปใหญ่ก็ หอยก็หอยไอ้ กิ๋นผักมันได้แล้วไป น่ากะ โอ้ ได้กิ๋นนั่น โดนเอาแคบแอ่นเนี่ยก่ะ ผักนึ่งกับน้ำพริก เออ ฟังแล้วก็ไปลิ้นดู โอ้ เด้อก่ะ เปิ้นเน็ตนอนเจ้าเนาะ น่ากะ น่ากะ โอ้ หลานมันแก้เฮ็ดได้ดีตี้สุดเลยอะเนี่ย เออ นั่นนะ แต่ก่ะเนาะ เออ โอ้ มากึ๊ดใจ๋ได้ โอ้ เป๋นวิดีโอหื้อลูกดู แถวหน่อยมันจะตวยอย่างอี้อะนะ มันก็เลยสำนึกอะนะ เออ โอ้ เสียดายถ้วย เอาไว้เอ้ยแม่ เอ้ยแม่เฒ่าเอ้ย บ่ต้องตึงนะกั๋นเนาะ โธ่ มันโดนต๋ำอกถึกเลยก่ะ กั๋นว่าเอี้ยเนาะ โอ้ หลานมันเด็กเยี่ยมไปเลย ฉลาดแต๊ก่ะ ได้มากิ๋นข้าวตวยในวงแหมใหม่อะเนาะ ก็ป้อนเปิ้นให้ก่อนก่ะ เปิ้นเป๋นโรคอย่างอั้นน่ะ ป้อนให้เปิ้นอิ่มแล้วเฮาก็กิ๋นกั๋นเนาะ แม่นน่ะ แม่นน่ะ ต้าก็ได้ลอ เปิ้นกิ๋นอิ่มไว้ก่อนลอ กิ๋นอิ่มแล้วเฮาก็กิ๋นกั๋น ตึงวันนี่แม่ก็ป้อนคุณแม่น่ะ เออ เนาะ กิ๋นคนเดียว เปิ้นใส่อันของกิ๋นน้อย กั๋วมันขาดอาหาร แม่นๆ อุ้ย หมอนท่านี่ 90 เต้าใดก่อแม่ 97 แล้ว ดู โอ้ เอาปันเถิง 120 นะ อันใดแข็งอันใดเหนียวก็ดูใก้หมาเหมือนกั๋นก็มีนะ เออ อ่ะก่ะ โธ่ ของดีเปิ้นเฝ้าบ้านได้นี่ นี่เปิ้นจะอัลไซเมอร์นี่ 97 แล้วอะเด้อ เดี๋ยวตัวน้อยเปิ้นมาเมื่อเฮานะ เออ น่ากั๋น น่ากั๋น โอ้ แม่จันนี่บุญหนักบุญหลาย ลูกก็เป๋นแพทย์หญิงกั๋นนะ อันเป๋นแพทย์เป๋นหมอกั๋นเนาะ กิ๋นตานตี้ไหนก็ไปเนาะ แต่ไปปู๊นอยู่ เออ แต่ไปอันพระบาทข้าวตุ้มโดยอาจ๋ารย์เขาไปกะ ก็น่าหน่อย ไปอย่างใดหมู่นา แต่ 28 ปู๊นไปแน่นอน เออ ต่อรถละ 28 นี่แน่นอน แต่ลุงได้ไปเฝ้าเสา แต่ 24 25 นี่ไปดอยอินทนนท์น่ะ อาจ๋ารย์เปิ้นเห็นส่ง ส่งลูกกรุง ไปประชุม ส่งลูกกรุงไปนอนก่อนนี่ จะไม่ได้ไปกะ เพราะอยู่ก็วิทยุหรอก ไป แม่นน่ะ ประชุมเรื่องวิทยุนี่นะ เออ แม่นน่ะ แม่น ประชุมเรื่องวิทยุเนี่ย แม่นน่ะ เออ เครือข่ายมันกว้างไปเตี้ย โอ้ ขอบคุณแม่จันเน้อ เจ้า ไหว้สาเจ้า สาธุ แม่จันเรือนใสเน้อ อันนี้แม่เล้งใจ๋บุญนี่ดู กองเสบียงอาหารอันยิ่งใหญ่ กองทัพนั้นเดินด้วยท้อง มาแล้ว นมัสการเจ้า ยายพร เอาเลย ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ นมัสการเจ้านั่นละ เออ นมัสการเจ้า เอาเลย มีหยัง เฮาต้องเกมทาไปก่อน ปืดป๊อปไว้หั้นเลยกะ เออ เอาก้อนหักก้อนกาก้อนกุหลาบแดงอะ เอาเลย หนึ่ง สอง สาม ฮะ เจอกันเด้อ เออ แหน่ เกมพร้อมนี่ ได้ ดีวิทยุแล้วนะ เออ ดีแล้ว ดีแล้ว ได้ยินเสียงถี่แล้ว ชัดเจนจะดีอะ เวลาเดี๋ยวมีปะเลอะ เอาเลย เอาแล้ว ยังละ เอาเลยอะ เปิ้นบ่ใค่หัว เอาเลย ก่อน อันก่อน วันนี้น้อยเดียวอะ เจ้าก็อ่านแล้วน้อยนะ ลองเหรอ เป็นที่เคารพนบน้อม เป็นที่เคารพน้อม มนุษย์พร้อมทั้งเทวัน เปรียบเช่น ชวาลา นี่มาขับกั๋นดีแล้ว ศาสนาเอี้ยง ยืน ศาสนาที่ยืนยง เออ เออ แม่นเนาะ เหมือนหนึ่งพระ เดี๋ยวนะ มันพระเอกอะ สัมพุทธ พระสัมพุทธ ชีวิตสืบจน พระชนม์คง แดนใดพระดำรง พระสัตว์องค์ก็จำยืน อ๋อ แต่ เดช ด้วยเดชสิทธิศักดิ์ ขอพิทักษ์อนุกูล พระศาสนาบ่มีสูญ พระเพิ่มพูนพระมหิทา ข้าขอเคารพน้อม วจีต้องขึ้นบูชา พิทักษ์รักษาพระศาสนา มาตลอดกาล ปวงข้าประชาจะประกาศพุทธศาสนาให้ไพศาล ขออภิบาล มา ชินมานนิรันดร จบละ จบละ โหล โอ้ย ร่างกาย โอ้ ของเรามันเน่าแน่ หมดตำห้าด้วย ไม่มีเปลี่ยนแปลง ผันหันไปไหน ต้องรู้ตัวอยู่เสมอ อย่าเผลอใจ สิ่งใดควรดี ก็รีบทำจำเอ่ย สาธุ จบแล้ว เรียบร้อยแล้วเนาะ อ้าว ขอบคุณเด้อ รบกวน เออ มันจะรบกวนว่าอื่นละ พูกโทรมาแหม ปอดีไปเอาหลักอะ เปิ้นโฮมเน่อ พูกเกมไว้ เอายาวแล้วนี่หน่อย วันน้อย วันน้อย เออ วันน้อยเอาแล้ว โธ่ บ่ใจ้ธรรมดาเน่อ ยายพรนี่นะ โผดโธ่ แต่งก้อนจัดเน็ตเนี่ย คนแก่เนี่ย ฮัลโหล ครับ โอ้ ครับ นมัสการ หลวงพ่อ ครับ หลวงพ่อ เอ้ย โชคดีจัดแจ๊ะนะครับ พรเนี่ยนะ ลงไปพร อันตอนสุดท้ายนี่ดีนะ ตอนตี้ลงเอยนี่นะ เดี๋ยวนี้ย่อง ลุงรุ่นว่ะ รุ่น รุ่นแล้วเด้อ อ๋อ เด็ด เด็ด เอาเลย สอบ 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 แต่มันจะ โอ้ มันก็เปลี่ยนบรรยากาศแหม ยังช่วยลุงเลย ทำเวลา โอ้ อันนี้บ่ได้นั่งฟังลุงดี อัน ต๋อนตี้โยมแอ่ว ก็ ญาติโยม เออ ถ้าญาติโยมขึ้นมาเนาะ เอาน้ำไปถวายเนาะ นี่ล่ะ อ๋อ เจ้าไปถวาย 30 แพ็คเนาะ ว่าเกี่ยวม้าม 30 แพ็ค เอาไปถวายตี้วัดดอยสมแจ้งอะ โด 60 แพ็คครับ เมื่อคืน เมื่อคืนไปขนช่วยพระโยมไปเนี่ย เออ พวกเจ้าจะประกาศเลยแถม เออ ก็เป๋น 60 แพ็ค ตะกี้ของกลุ่มคนเฒ่า บ่ใจ้สุมา แต่ผู้สูงอายุ เออ อะกะ บ้านป่าไม้แดง มีหลายคนหลายเจ้า บ่เขียนก็ปั๋นปอนเอาเป๋นเฟซบุ๊ก เอาไปถวายต่อมาเนาะ ก็ฟังลุงแล้วเป๋นก้อมเป๋นแก้มลิง ไปปิ้นหยังก่อน เจ้าของเรา ปิ้นหยังก่อน โอ้ เอาไปจ้างยังไงล่ะ มันใจม่วนเลย ข้อสุดท้ายครับ แต่พรว่างัวแดงนี่ เออ นั่นแหละ เออ นิมนต์หลวงพ่อนิพนธ์ด้วยนะ นิพนธ์ นิมนต์กำครับ แล้วก็ลุงทอนด้วยเนอะ เออ ลุงทอน แต่ เมืองปานเมืองเปิ้นก็ว่ากั๋นเมื่อเจ๊าเนาะ เออ เออ เอาต๋อนนี้อ่านช่วยตุ๊ลุงกำเนอะ ช่วยตุ๊ลุงยองกำเนอะ ตุ๊ไหว้สาครับลุงครับ โอ้โห ไหว้สาหลวงพ่อเนอะ หลวงพ่อมานิต สำนักสงฆ์หอมบุญ เจริญปอน ครับผม ไหว้สาตุ๊ลุง โอ้ ป้อน้อยซานนะ ครับ ป้อน้อยซานสุวรรณวิหาร ผมก็ได้อันเบอร์โทรของอันหลวงพ่อมณิษฐ์กับอันโยมพิสมัยอะ เออ มีเนอะ ฮะ มีกะ มันมีกะ มี มี ป้อน้อยซาน อ๋อ ผมฟังอยู่เดียวเนี่ย สุวรรณวิหาร ได้ยินอันหลวงพ่อมณิษฐ์อู้อย่างเดียวเนี่ย หายไปแล้ว ก็หมด ศูนย์กันหมดนะ ผมได้ล็อกไว้ เออ เออ โอ้ โยมพิสมัยก็อู้ม่วนแต๊ม่วนว่า แต่เปิ้นป่วยนี่นะ แจ้นะกะ ฟังเสียงอู้ปอมใค่อันนี่อะ เหมือนเปิ้นบ่สบายนักอะ แต่แบบจิตใจ๋บ่สมบูรณ์นะ จ้ะ อ้าว ขอบคุณป้อน้อยเน่อ ครับผม ป้อน้อยซาน สุวรรณวิหาร แม่บัวเขียวนะเจ้า ป้อน้อยซาน เอิ้นไปตังป้อหนานปุดตวย แล้วก็แม่น้อยจุ่มแก้วตวยเนาะ แม่หลวงกิ๋วเขาปูนตวย หมู่ แม่หลวงกิ๋วเขาเนาะ สุวรรณ ปูนกะเนาะ ปางกอแตน เอิ้นไปตังป้อเสี่ยวคำตวยเน่อ ป้อเสี่ยวคำ กองตองกาย เจริญปอน เจริญปอน ติดแล้ว นมัสการครับผม โอ้ อาจารย์นิพนธ์มาแล้ว มาต๋ามกำนิมนต์ของหลวงพ่อมานิต สงสารโยมพรหลวงหัวแดง แต่ก็เป็นเชียงใหม่เอ่ยวะ คบเพื่อนดีความรู้ดีเป็นสีศักดิ์ มีเพื่อนรักช่วยเหลือมิตรสนิทแน่น ช่วยเหลือมิตรยามทุกข์ยากลำบากแทน มิตรทั่วแดนนั้นถ้ามีสุขีจริง คบมิตรชั่วพามัวหมองครองความเศร้า มันช่วยเราชอบหมายปองของทุกสิ่ง พาเล่นไพ่อบายมุขหาทุกข์จริง ชวนทุกสิ่งทางเสียหายให้เราพัง ทั้งสองมิตรคิดเอาเถิดเกิดประโยชน์ มีทั้งโทษ มีทั้งคุณหนุนถึงฝั่ง คบเพื่อนดีนั้นมีคุณหนุนประดัง คบเพื่อนงั่งอย่าหวังรอดไม่ปลอดภัย โปรดระวังเลือกคบคน ชนเขาว่า ดูอย่างหมาถ้าคบดีไม่หนีหาย คบเพื่อนชั่วต้องมัวเมาจนเฒ่าตาย กลัวฉิบหายต้องคบหมาดีกว่าเอ่ย กราบนมัสการครับผม ขอบคุณอาจารย์นิพนธ์มากๆ เลยครับ วัดพระธาตุดอยสะเก็ดเนาะ ฮัลโหล ครับ ป้อหำล้อมเนาะ ป้อน้อย ป้อน้อย สุวรรณวิหาร ตุ๊ลุงมานี่จะบอกเบอร์หื้อเน่อ ป้อน้อยจดกำเน่อ เออ ป้อน้อยเตรียมปากกาแล้วยัง เตรียมดินสอปากกา เตรียมสมุดไว้เน่อ ตุ๊ลุงจะบอกเบอร์แล้วนะ ฟังเน่อ บอกจ๊าๆ สองรอบ เบอร์ตุ๊ลุงมานิต สำนักสงฆ์ฮอมบูรณ์ เบอร์ 092 186 3221 แหมรอบเน่อ 092 186 3221 กั๋นมาจดไว้ ตุ๊ลุงก็จดไว้นะ ครับผม มาถามเอากับก็บอกเถอะ สาธุ ครับ สาธุครับผม สายต่อไป เจริญปอน ครับ ขอแสบใต้ไหว้สา โอ้ บารมีธรรม ป้อหนาน ท่านพระคุณ สายัณ เจ้าครับ โอ้ ต้านเจ้า บ่ติดสักวัน ฮะ ฟังอย่างเดียวก็เอานะ ท่านพระคุณเจ้าเนาะ โอ้ ฮู้เปิ้นฟังก็ดีละ มันไม่เจ๊าก็บ่ติด ไม่แลงก็บ่ติด จะนั่งละอ่อน ผ่อใค่หัวว่า โอ้ ผ่อป้อหานั่งเล่นไลน์กั๋น ผมเต็งตั้งมา 3 โมง แต่ว่าถ้าบ่ติด จะฟังอย่างเดียวท่านเจ้า อ๋อ แต่ก็ โอ้ ได้สาระแก่นสารหลายอย่าง วันนี้ธรรมอนิจจัง บ่มั่นบ่เตี้ยงนะท่านพระคุณเจ้าเนาะ แม่นน่ะ แม่นน่ะ สังขารไม่เที่ยง ครับ โอ้ ก็มันก็เป๋นอย่างอั้นแต๊ ถ้าว่าเฮามองข้ามไป ตี้จริงมันอยู่ใก้ตั๋วเฮานะท่านพระคุณเจ้านะ ความต๋ายเนาะ อยู่กับเฮาตลอด แต่เฮามองข้ามมันไป เฮาบ่ได้เจริญมรณสติ เฮาไปสวนทางพระนิพพานพระพุทธเจ้า เลยทำหื้อเฮากั๋วสะดุ้งอกตกใจ๋ แม่น แต่ถ้าเฮานึกเถิงมันตลอด มันก็ยิ่งเป๋นก๋านเจริญมรณสติ เหมือนท่านพระคุณเจ้าว่า ตึงบ่รอดสักคน บ่ว่ายากดีมีจ๋นนะท่านเจ้าเนาะ แม่นน่ะ แม่นน่ะ ครับ โอ้ ดีแต๊ๆ ท่านพระคุณเจ้า เอาเนื้อธรรมกำสอนเป๋นมรดกธรรม เปิ้นยกหื้อเป๋นมรดกธรรมนะ ท่านพระคุณเจ้า บ่ใจ้สักเล็กสักน้อยนะ โอ้ เป๋นธรรมอันล้ำก้าของล้านนาของเฮาแต๊ๆ ธรรมเมืองนะครับ แม่นน่ะ คุ้น ฮักษาไว้ นะครับ ลูกหลานได้ฟังสืบทอดต่อกั๋นไปนะ จะหาฟังได้ยากครับ แม่นน่ะ ธรรมกำเมืองนี้ ท่านพระคุณเจ้า แต่กะ ขอแตบใต้ไหว้สาบารมีธรรม โอ้ ท่านเจ้านะครับ ขอบคุณ ขอไหว้สานะครับ สาธุ โธ่ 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 ดีใจ๋ ดีใจ๋ ป้ออาจ๋ารย์ป้อหนานสายัณจากสารภีอย่างนึ่งเน่อ อันนี้นะ เปิ้นมาหยอดยาหอมหื้อตุ๊ลุง โธ่ โม่นอกโม่นใจ๋ ก็ฟังกั๋นไป ศรัทธาญาติโยมเนาะ เอิ้นไปตังพูกเน่อ พูกเดี๋ยวเอาปลาดุกไปปราบยักษ์หื้อกำลอ ต๋อน 5 โมงป๋ายปู้นนะเนาะ ละครเรื่องปลาดุกไปปราบยักษ์ แต่เปิ้นมีแนวโลมหลายนะ ยักษ์ตั๋วจาดใหญ่นี่ ปู๊โธ่ มาก้านปลาดุกหื้อแค่แหละ พูกลองฟังก่อนเน่อโลงเน่อ เอิ้นไปตังแม่แสงก็โตย แม่แสงจันทร์สมรูปขอป่าคา เจริญปอน ไหว้สาตุ๊ลุง แม่บัวพัดอะ เจ้า ฟังมาเจ๊ามาแล้วล่ะตุ๊ลุงเน่อ โอ้ แม่บัวพัด โทรรอบแรกบ่ติด ฮะนะ ดีกะ มาโทรรอบสองแหม ต๋อนนี้เดี๋ยวนะ โทรไปหาตุ๊ลุงมานี่เถอะเนาะ เบอร์โทรมานี่ละ อันต้นซ่าน ต้นซ่านเนาะ เจ้า ต้นซ่าน เดี๋ยวลองโทรบอกก่อน ต้นซ่านฝาง เจ้า ไฟดับแก๊สน่ะ ก็รู้ว่ารถยนต์เสาไฟฟ้าตี้หนองยาว โอ้ ตี้เอาตี้จอดกั๋น เป๋นว่ารถจุนเสาไฟฟ้าอี้ เจ้า อยู่ดีมีสุขก่อนเน่อ เตี้ยงนะ จอดมันบอกมันก็มาก็ 3 โมงก็ลงพอดีเนาะ แม่นน่ะ แม่นน่ะ จับตุ๊ลุงก็พอดีอะ มา โดยความประสานงานกับแม่พลอยครับ โหนี่ แม่พลอยนี่โทรมาอยู่จ่ายๆ นี่เปิ้นเป๋นนักข่าวตางปู๊นโด บ่ดังเน่อตุ๊ลุง บ่าเดี่ยวนี้ไฟฟ้าดับตึงเมืองแล้วไอ้โด เปิ้นโทรไปหาหลวงพ่อเปิ้นว่าโด ดีแล้วเนาะ เดี๋ยวนี้สบายละ เจ้า ฟังตุ๊ลุงเน่อ แต่ว่าเปิ้นโทรมานะ โอ้ โทรมาฟังก่อนได้เน่อ แม่บัวพัดเน่อ เจ้า แต่ว่าโทรไปหาเณรลักษณ์หนู บุกก็โทรมาแถมกะ เณรลักษณ์จะมาบุก เจ้า เอา ขอบคุณแม่บัวพัดเน่อ ต้นซ่าน ต้นซ่าน ต้นซ่านฝางเน่อ นี่นะ เอ๊ะ แม่ขันแก้วตังสามเขา แม่อันปู๊นน่ะ แม่ช่างเครื่องบนปู๊นน่ะ แม่อันปู๊นน่ะ ตังแม่แจ่มปู๊นน่ะ โทรมาพ่องเน่อ โทรมาพ่อง ปี้น้องตังเมืองน่านเหรอ เมืองน่านก็ฮับสัญญาณอยู่นี่เนาะ เมืองน่านนะ ชุมชนคนเมืองน่าน คนนาน้อยอะ เจริญปอน ครับผม ไหว้สาตุ๊ลุง ขอครั้งนึ่งเนาะ ปกติผมฟัง ปอน เบอร์โทรของหลวงป้อวันนี้เดินมาตันน่ะ ป้อน้อยชาญ ครับ บ่จดบ่ตันน่ะ จ๋ำก็บ่ได้ ประสาทท่านมันงง นะ ตุ๊ลุงได้จดไว้นี่ นะ เดี๋ยวอันตุ๊ลุงวันนี้จะบอกกำกะหา มัน 082 นะ อย่างหมู่ผมก็จ๋ำบ่ตัน ผมเซาะหาปากกาบ่ตัน อ้าว ยินดีเน่อ ครับ ป้อน้อยชาญ สาธุ สาธุ ครับ ไหว้สาเน่อตุ๊ลุง สุวรรณวิหารนี่เปิ้นจะมีงานเน่อ ตุ๊ปี้บินกั๋นนะ วันตี้ 10 เมษาเน่อ อาบน้ำธาตุ เจริญปอน กราบไหว้สาเจ้า แม่สมภัทรอะ ไหน ตางใด เจ้า แม่นแล้วเจ้า แม่สมภัทร ต้องมารอบแรกละ โจทย์คด มันบ่ติด แม่สมภัทร มาติดรอบสอง ไปปิ้นหยังก่อ เจ้า แม่ยอด ม่วนดี สมภัทร เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ ดีก่ะ อัน เจ้า พวกก็พวกซ้ำโมนเน่อ ปลาดุกไปปราบยักษ์นะ มันมีแนวโลมหลายนะ มีแผวไก่แจ้ มีแผวขี้ไคคู มีแผวจักเข็บแมงป่อง มีหมดอะ เป๋นแนวโลมมันนะ ปลาดุกนะ มันไปปราบยักษ์ ฮบยักษ์อะดู มีแผวไก่แจ้ เป๋นหมอขันอะ ปลาดุกปราบยักษ์ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจ้าตี้อู้กั๋นแต่เจ๊าเลยก่ะ โอ้โธ่ โทรยากแต๊ๆ ว่ะ ชัดเจนดีนะแม่เนาะ อยู่บ้านไหนก่อ อยู่บ้านไหนก่อ แม่หยังก่อ บ้านโฮง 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 ฮะ บ้านโฮง บ้านโฮงห้วยกานน่ะ บ้านโฮงห้วยกานเนาะ เข้าใจ๋แล้วเนาะ เข้าใจ๋แล้วเนาะ อู้กั๋นแล้ว อู้กั๋นแล้ว ตุ๊ลุงเน่อ บ้านโฮงห้วยกาน สาธุ สาธุ ตุ๊ลุงจะออกอยู่เนาะ เนาะ พุกออกอยู่อะ เข้าใจ๋แล้ว เข้าใจ๋แล้ว ตุ๊ลุง ไหว้สา ไหว้สา ขอบคุณปี้น้องบ้านโฮงห้วยกานเน่อ สาธุ เข้าใจ๋เนาะ เข้าใจ๋เนาะเจ้า อ๋อ บ้านโฮงห้วยกานนะ โทรมาเป๋นก๋ำลังจิตก๋ำลัง เจริญปอน สาธุตุ๊ลุง โอ้ ปี้หนานปึ้งมาแล้ว ปี้น้องสารภี โอ้ บ่ได้ เดี๋ยวเฮาจะน้อยหน้าปี้หนานสายัณ โอ้ ปี้หนานปึ้ง ฮะ ก่อนตุ๊ลุงวันนั้นว่าผิดไปนะ นั่นน่ะ ก่อนวันก่อนนั่นน่ะ เขาว่าอันไม้กดแป๋งขอ เหล็กงอแป๋งเคียว คนกดอย่างเดียวใจ๊ก๋านบ่ได้ แต่กะ ใจ้อะ แล้วอัน มาแหมอย่างตี้อะ อย่างก็ คนบ่มีตังค์ ต้องหมั่นฮับจ้างอะนะ แล้วเปิ้นตอนท้ายมาเปิ้นว่า คนบ่มีตังค์อยู่ไหนยุ่งหั้นอย่าตุ๊ลุง แต่กะ แต่กะเนาะ ตุ๊ลุง ฮะ อัน วันนี้ตุ๊ลุงมานี่จริงเฮ้ย หลายรอบแล้ว เปิ้นบอกเบอร์โทรแล้ว เดี๋ยวตุ๊ลุงได้บอกเบอร์โทรเปิ้นนำก้ำเกิน เพราะว่าป้อน้อยซานเปิ้นจดจ้า บ่ตันแหละ ป้อน้อยซานเปิ้นจดจ้า เดี๋ยวมันตึงคำอยู่นะเนี่ย มันป๋ายมา เฮาจ๋ำได้กะป๋าย แต่บ่ได้ล็อกนะ 221 เนี่ย มันตึงหังหลวงพ่อดู 221 นำป๋ายมันน่ะ อ๋อ ตุ๊ลุง ฮะ อย่างนั้น ผมว่าเขาชี้มาส้มเนี่ยตุ๊ลุงว่านะ แต่ทำเนี่ย แต่เฮียนเปิ้นจะดีเตเฮียนเปิ้นนะ มันเปิ้นเตเฮียนตั๋วบ่โคตรกะ แต่ข้าเจ้าเอาของนะแต่เขานะ เตี้ยเปิ้นอยู่จะดีเปิ้นโคตรเขาจะบ่ว่าหรอ ก็เย็นอยู่ในฮูได้ ยังต๋ายถูกซ่อมได้ บ่โดนของกิน ของกินนั่นมันล้ำไปไว้ปืนดิน แต่เฮียนเปิ้น เปิ้นแป๋งจะดีจะไง จ้วยกับไม้ไปตั้งเฮียนเปิ้นนะ เปิ้นตั้งเฮียนตั๋วบ่โคตรกะ ฟังแล้วดึงเบิ่มกายได้เนี่ย เข้าหำมานี่นะ ฟังแล้วก็กัดอกนะ ใจ้กะ ของอาจ๋ารย์ชัย ผมจะเอาแล้วเหรอ อกก็เจ็บ เฮ้ย ก็แม่บุญยงวันนี้แต่ไปสืบอันมาต๋ำแลงนี่ก็เลยยกเลิกเลยเนาะ ยกเลิกไปเอาผักหวานมาอย่างเดียวได้นี่ เอาผักปังมาจ่อยนี่ บอกแม่ผมถึงเอามาแล้ว ผมว่านั่นก็ขยักมาซื้อเอาอีก เอา ขอบคุณปี้หนานนะ เวลาตุ๊ลุงจบพอดี สาธุ สาธุเด้อ ขอบคุณเน้อ เดี๋ยวเสาะหาเบอร์โทรของหลวงพ่อก่อน ก็ขอบคุณเน้อ กู้เสงกู้สาย สำหรับปี้น้องศรัทธาตี้เปิ้นโทรกั๋นมาเนาะ ปะนั้น ป้อน้อยชาญเน้อ 092 186 3221 เน้อ 092 186 221 3221 3221 ของหลวงพ่อมานิตนะ ฟังอีกครั้ง เลขตี้ออก เบอร์ตี้ออก 092 จดไว้เน้อ 092 186 186 3221 เน้อ ถ้าว่ายังบ่ได้เตื้อก็โทรมาทำเน้อ ขอบคุณกู้เสงกู้สาย โอ้ เปิ้นบุญมาหยุ่นๆ เอ็นดูเปิ้น เอ้า แหมสาย อ่ะ เจริญปอน ไปสาธุหลวงครับ โอ้ ปี้น้องเมืองน่านน่ะเนี่ย โอ้ เอ้ย นี่น่ะ บุญมาเป๋นคนสุดท้าย ลูกหลานครูฮอมเน้อ ป้อหนานประเสริฐ ฟังกะโทรได้บ่ครับตี้เขา นั่นน่ะ เปิ้นตำปูนเปิ้นได้ยินน่ะ เปิ้นเปิดได้บ่ ครับ ฟังแต่อันตุ๊ลุงเปิดอันธรรมะแล้วครับ ดีกะ ดีกะ ป้อหนานประเสริฐเนาะ ครับ ครับ ฟังไปม่วนไป พิจารณาไปครับ เป๋นธรรม มันธรรมคำสอนพุทธเจ้าครับเนาะ พูกแถม พูกแถม พูกนี่ก็ไปฟังอันปลาดุก ปลาดุกไปปราบยักษ์ ไปฮบยักษ์เนาะ ครับ เป๋นยานะครับเนาะ ธรรมะเป๋นยา ธรรมะเป๋นยาใจ๋นั่นเนาะ ธรรมะเป๋นยาใจ๋ หลวง พอดี ตุ๊ลุง แต่ผมติดตามตี้สุดเลย โอ้ สาธุ สาธุ ขอบคุณป้อหนาน ทุกเพลง ทุกตอน ทุกเวลาครับ ดีละ ทุกก็ฟัง บ่ได้ไปไหน แถม ก็จะฟังแต่ธรรมอย่างเดียวครับ เอา ขอบคุณป้อหนานเน้อ สาธุ ครับ ไหว้สาธุครับ เอ้า ก็ขออนุญาตยกหูก่อนเน้อหลวงเน้อ โอ้ เปิ้นก็ฟังกั๋นแต๊ 31 สายดู ตุ๊ลุงก็จะโทนสายก่อนเน้อหลวงเน้อ ใผตี้โทรมาบ่ได้ พูกโทรมาแถม พูกซ้ำปวดตัวยาวเน้อ ตี 3 เถิง 7 โมงนะ ตอนเจ๊า ตอนแลงก็โทรมาแถม ของอัน ท่านพระอาจารย์เน้นหลัก สายตี้ 1 แม่อมรทาดอยคัง อำเภอแม่ทา สายตี้ 2 ก็ยายปันป่าคาเน้อ ป่าคาดอยสะเก็ดเน้อ ยายปัน บ้านของอันแม่แสงจันทร์เขาน่ะนะ สมรูป สายตี้ 3 ก็แม่จันติ๊บ เกตการาม ในเมือง